Tahi gol ada mas pai galu, magur magur. Itu bodoh itu nipinde. Mangkwa khat biya khabul lagi sih, kita Nepal. Besi siapa kan lupa lah, siapa lagi? Ponier mas, dupis mas kaya saja. Dupis. Hello everyone, kiki khabar apa nalo? Sop thik aja sih, apa nalo? Tuh aji dhoi bol lagi sih mas, tuh mesin tuh logai tuh aja sih lo. Hoi gol, sehari ganda man hoi gol logai tuh ha. Tuh itu aja sebagai pani kiki kholge aja. Tuh itu aja mau ahilu ghor, tahi milih bahat chat khalu, tahi sih itu jam, logai kita aja. Tate, tuh mas dhoiinge bolog apa nalo, gua malu gua aji mas dhoiinge. Kiasa pani ya kaisa na? Hah? Kiko boleh? Dhoi di boleh ga? Kau dhoi di? Hah? Kilo kaisa bujia pan? Apa kia bo? Oh he itu kata kaisa? He kol boleh pani itu lagi he khawai na? He boleh mesin dengi boleh ahi lokai di sa? He boleh mesin dengi boleh lokai sa? Kau iya kaisa? Kau jenuh ni? Dah lokai na? Kenapa? Sapa imanu sapa kela kaisa? Pagol ni? Jadi kalau mesin naik bol lagi sih, mesin naik bol, bawa bol. Ada apa? Jadi mesin naik bol, ada panie, ada lupa sih panie itu hekobo. Jadi panie ada lupa sih, ini hekobo lagi, tapi sudah kami 2 jam mas. Jadi highway, ekdom panie buai disu. Jadi kalau mas bahaya jangan bohong ya sih, apa tapi ada kontak aku. Ayo, kalau bohong sama Rofiq dah. Tapi body dia sana, tato dia sana, ya tato, ya tato, ya tato. Tapi celebrity ini mukhan laki di sana. Expensive. Itu aku lama poli. Tuh ada pani, hisi asse, goy asse, pani olop olop ke pani tuh kali jualan ya, bukut time aku. Tuh mau ya bohong asu, kokole kokole. Ya di kartu lagi asse, iman road, rasta. Highway kah kotor, no bukut road, depan duita kuku asse, duita kiri kuku asse di sini. কেনেকে বহি আছো আৰু কেতিয়া হেক হৈগৈ গম নাপাও যেতিয়া হেক হ'ব তেতিয়া জাম আউট হৈ গলে পানী উলোৱাই নাই কে কোৱাই নাই তো এতিয়া আমি কোনো লগত বাইকত উঠি আছো লেডিজৰ নিচিনাকে বহি লৈছো ভাল লাগিছে এনেকুৱা এক্সপিৰিয়েন্স মানুহক লাগে জীৱনত লেডিজৰ নিচিনাকে বহি লৈছো মজা আছে বাইকত যদি আমি কিবা খাই হওঁগৈ মানে সেইটো কাৰণে আহিছো খাই আহি লগ পাই আছো আছো দেখাম আপোনালোকক চক এইটো ৰাস্তা ফ'ৰ লাইন বনাই থৈ গৈছে আজি বেছি দিন হোৱা নাই এই বাইক ফুল ষ্টেণ্ড কৰোঁতে এইটো উঠিয়ে গ'ল এইবিলাক উঠিয়ে গ'ল এইটো উঠি গ'ল এনেকৈ যদি ফ'ৰ লাইনৰ কাম কৰে কি হ'ব বাৰু হা পিচি শেষ কৰি দিলোঁ কিন্তু মাছ এটাও নাই চফা অৱস্থা বেয়া মাছ এটাও নাপালোঁ ইমান হিচা হ'ল এইফালে চক তো মাছ এটাও নাই চব পিচি শেষ কৰি দিলোঁ কিন্তু মাছ এটাও নাই এই আকৌ আকৌ পঠিয়াই দিয়ে আকৌ পঠিয়াই দিয়ে মাগু সেই ধৰি দে তাত সোমাই আছে মাগুৱে নিবিন্ধে নহয় এই নিবিন্ধে মাগুৱে তাহি গল এটা মাছ পাই গলো মাগুৰ মাগুৰ এইটো বোধ এইটো নিবিন্ধে তো এটা মাগুৰ আহি গল পাই গলো ক'ত জীয়াই থম এইটো এটা মাগুৰ পাই গলো এটা মাগুৰ ইমান টাইম ৰখি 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 এটা মাগুৰ পাই গলো দেই এইটো লাগি ধৰিলে বুকু চালে আগল নি চালে আগল মাছ ধৰা হৈ গল মাছ এটাই পালো অকল মাগুৰ মাছ এটা তো আৰু মাছ নাপালো তো এনেই গল দিনটো বৰবাদ এফালে পোৱালি এফালে কোনো তো সেয়াই আছিলে আৰু কি আৰু মাছ চাছ নাপালো উপায় নাই আৰু বাই বাই তো গাইজ যেতিয়া ওলাইছো তো গাইজ যেতিয়া ওলাইছো এখন বিয়া খাবলৈ তো বিয়াখন খাবলৈ যাম তো মই এতিয়া ওলাই হৈ গ'লো ৰেডি হৈ গ'লো তাৰপিছত এতিয়া যাম বিপ্ৰণক উঠাম তাৰপিছতহে মই যাম তো আপোনালোক উপলক্ষে বিয়াখন খাই আহোঁগৈ
তো আমি পাই গলো এটা বিয়া ঘর তো এফালে লোকেশন দেখক কিমান ধুনিয়া লোকেশন হসাই ধুনিয়া গনো লোকেশন তো হ্যাঁ তো এফালে আমি হমাই আছে এটা বিয়া ঘর মাংস আখাত বিয়া খাবলে আইছিলে কিন্তু নেপালে বেশি সেবখন কইবা লাজ পাব লাগিব পনির আর মাছ দুপিস মাছ খাইছা যে দুপিস হ্যাঁ তিন লাগে তো আমার ইয়াদে থালি হয়ে গেল মাছ পনির আর একো নাই আমার অভিও খানা খাইছে এফালে বিপ্রণ খাইছে মাংস আখাত আইছিলে মাংস পাওয়া নাছিলে কিন্তু ফাইনালি পাই গেল মাংস খুঁজি আনিছো খুঁজি আনিছো ই অকল মাংস আর ভাতে খাইছে এয়া মাংস আছে মাংস আছে এটা পনির সব খাইছে পেসা ওসুল কিন্তু তেল তেল ভোয়া পয়সা মো পকেটে পাই গল লোকেশন তো ধুনিয়া দেই কি বিবাহ বন এটো নামটো এটো আলোকনন্দা আলোকনন্দা আলোকনন্দা